జలప్రళయం జరిగిన 350 సంవత్సరాల తర్వాత ఒక విశేషమైన వ్యక్తి జన్మించాడు. ఆయన పేరు అబ్రహాము. అతను ఊరు అనే పట్టణంలో తన కుటుంబంతో సుఖ సౌకర్యాలతో జీవించేవాడు. కాని ఒకరోజు దేవుడు అతనితో చెప్పాడు, నీ ఊరును, నీ బంధువులను విడిచిపెట్టి నేను చూపించే దేశానికి వెళ్ళు. అది చిన్న నిర్ణయం కాదు, అన్నీ వదిలి వెళ్ళాలి. కాని అబ్రహాము సందేహించలేదు. దేవుని మాట వినాడు. తండ్రి తెరహు, భార్య శారా లోతుతో కలిసి ప్రయాణం ప్రారంభించాడు. హారాను చేరుకున్నారు. అక్కడ తండ్రి మరణించాడు. తర్వాత వారు కనాను దేశానికి చేరుకున్నారు. అక్కడ దేవుడు మరో వాగ్దానం చేశాడు, ఈ దేశాన్ని నీ సంతానానికి ఇస్తాను. అబ్రహాముకు గొప్ప ఆస్తి, గొర్రెల మందలు, సేవకులు, దేవుని ఆశీర్వాదం.